সংযুক্ত আরব আমিরাতর শারজার প্রাণকেন্দ্র রোলা বাংলা বাজারত জমজমাট আয়োজনর ভিতর দিয়েরে হাবিবুর রহমান টাইপিংর দ্বিতীয় শাখা মো হাবিব সুইটসর উদ্বোধন গরা অইয়ে। এডে এদিন প্রতিষ্ঠানর উদ্বোধন গরে প্রতিষ্ঠানর স্পন্সর হাবিবুর রহমান এবং হামজা দারিউশ। প্রতিষ্ঠানর চেয়ারম্যান হাবিবুর রহমান হয়, বাংলাদেশর স্বনামধন্য ফুলকলির বেক প্রকার মিষ্টি জাতীয় পণ্য সমারোহ লই বাংলাদেশি বেকার যুবক অলর কর্মসংস্থান সৃষ্টির লক্ষ্যে এই প্রতিষ্ঠান পথ চলা শুরু গইজ্যে। আঁরার যে উদ্দেশ্য ইয়ান অইল যে আঁরার দেশর মাইনষর এক্কান কর্মসংস্থান সৃষ্টি গরন এবং আঁরার, মনে গরন, আঁরার দেশর এক্কান উগ্গো পণ্য বিশ্ব দরবারত তুলি ধরন, ইয়ান অইল যে আঁরার আরেক্কান অন্যতম উদ্দেশ্য। বা আঁরার দেশীয়, আঁরার ঐতিহ্যবাহী যে মিষ্টিগিন আছে, আলহামদুলিল্লাহ, আঁরাত্তে বিয়াক্কিনর যোগান এডে আছে। তই অনরাত্তে যারাত্তে যারাত্তে প্রয়োজন অয়, আঁরার লগে যোগাযোগ গরিবেন, আঁরার টেলিফোন নাম্বার আছে, আঁরা home delivery, free home delivery সার্ভিসও রাখি। ইবা আপাতত আঁরা শারজা এরিয়াল্লাই রাখি, যদি মনে গরন বাল্ক সিস্টেম অয়, বেশি কোয়ান্টিটি অয়, তইলে ইনশাআল্লাহ আঁরা মনে গরন আজমান, দুবাই এবং UAE-র প্রত্যন্ত অঞ্চলত পৌঁছাইবার চেষ্টা গইজ্জুম ইনশাআল্লাহ। এডে সময় উপস্থিত আছিল সিআইপি সেলিম সহ কমিউনিটির নেতৃবৃন্দ। আরও উপস্থিত আছিল শরাফত আলী, মোহাম্মদ আক্কাস মিয়া, মোহাম্মদ ওমর গনি, সাখাওয়াত হোসেন, মোহাম্মদ আজম, কাজী দিনার, শাহনেওয়াজ, মোহাম্মদ জাহেদ, রাসেল সহ আরও বউতকে। Desk news, C plus TV.